హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ద న్యూ బిగినింగ్. అందరికీ నమస్తే. నా ఛానల్లో కంటెంట్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఈరోజు ఎంతో టేస్టీగా ఉండే రెసిపీ వచ్చేసి అల్లం పులుసు మట్టు. ఆరోగ్యానికి చాలా మంచిది. దీనికోసం పెద్ద నిమ్మకాయ సైజ్ అంత చింతపండుని నానవేసుకోవాలండి. ముందుగా అప్పటికప్పుడు నానవేసుకోవాలి అంటే దీనిలో కొంచెం వేడి నీళ్ళు వేసుకోవాలి. తర్వాత అల్లం ముక్కలు అల్లం ముక్క తీసుకొని కట్ చేసుకోవాలి. ధనియాలు 2 టేబుల్ స్పూన్స్, జీలకర్ర 1 టేబుల్ స్పూను, కొంచెం వాము, 5 మిరియాలు, 2-3 చిన్నవి ముక్కలు పసుపు, పచ్చిపసుపు ముక్కలు, 2 సొంటి ముక్కలు, వెల్లుల్లి రెగ్గలు 1 5-6, ఒక ఉల్లిపాయ, గుప్పెడు కరివేపాకు, ఇవన్నీ కూడా తీసేసుకొని మిక్సీలోని బాగా గ్రైండ్ చేసుకోవాలండి. పేస్ట్ లాగా మామూలుగా కూడా రుబ్బుకోవచ్చు, మిక్సీలో రుబ్బుకోండి రుబ్బుకోలేని వాళ్ళు. తర్వాత మనం పోపు కోసం ఆయిల్ బాగా ఎక్కువ పడుతుందండి దీంట్లో. దానిలో 2 వెల్లుల్లి రెగ్గలు, 2 కరివేపాకు, 2 ఎండుమిర్చి, 3 పచ్చిమిర్చి వేసేసుకొని గ్రైండ్ చేసుకున్నంత పేస్ట్ని కూడా దీంట్లో వేసేసుకొని ఒకసారి బాగా కలిపేసుకోవాలండి. తర్వాత చిటికెడు పసుపు, 1 స్పూన్ ఉప్పు వేసేసుకొని ఇంకొంచెంసేపు బాగా కలుపుకొని ఫ్రై చేయాలండి. అడుగంటకుండా కలుపుతూ ఉండాలండి. ఇలా బాగా కలుపుతూ ఉన్నప్పుడు కొంతసేపటికి మనం ఏం చేయాలంటే దీంట్లో కారం వేయాలండి. 1/2 స్పూను కారం. మీరు టేస్ట్ చూసుకొని వేసుకోండి, ఎందుకంటే అన్ని మసాలాలు వేసాం కాబట్టి కొంచెం స్పైసీగా ఉంటుంది అన్నమాట. తర్వాత చింతపండు పులుసు వేసేసుకోవాలండి. చింతపండు పులుసు ఇవన్నీ కూడా బాగా కలిపేసుకోండి. బాగా కలిపేసుకొని మరిగించుకోవాలన్నమాట. కొంచెం వాటర్, కావాల్సినంత వాటర్ వేసుకోవాలి. మనకి పులుసు కొంచెం పల్చ కావాలి, దాన్ని బట్టి. మరీ పల్చగా ఉండకూడదండి, బాగోదు. ఇలా మరుగుతూ ఉంటే చూసుకోవాలండి ఆయిల్ దగ్గరగా చుట్టూ ఆయిల్ చేరిందో లేదా. ఇలా దగ్గర పడుతుంది అన్నప్పుడు మనం బెల్లాన్ని కొంచెం వేసుకోవాలండి. చిటికెడు బెల్లాన్ని వేసేసుకొని కలిపేసుకొని 2 నిమిషాలు ఉంచాలండి. 2 నిమిషాలు ఉంచి దించేయడమేనండి. ఎంతో ఆరోగ్యంగా ఉండే అల్లం పులుసు రెడీ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ బాయ్.